덱 108해슘 거북선 키보드는 사무실에서 조용하게 작업하고 싶은 분들에게 완벽한 선택입니다. 이 키보드는 정숙한 저소음 스위치와 부드러운 타건감으로 장시간 사용해도 손목에 부담을 주지 않으며 피로도를 최소화합니다. 내구성이 뛰어난 이중사출 키캡과 견고한 하우징은 오랜 사용을 보장합니다. 디자인 또한 고급스러워 어떤 환경에서도 잘 어울립니다. 많은 사용자들이 돈이 아깝지 않다며 추천하는 이 제품은 기계식 키보드를 처음 접하는 분들에게도 적합합니다. 지금 바로 경험해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.